ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ، ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަން ވަނީ. ޞަލަވާތްތަކާ ގިނަ ގުނަ ސަލާމުގެ ހާރުތައް، ލޮބުވެތިވި އަރިހަށަށް ކައު ޙަބީބުގެ އެދެވެނީ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަންގެ ދެކަނބަލުން، މި ޚާއްޞަ ޙަފްލާގެ އެންމެހާ ބައިވެރިން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބެއްކަމަށް ދެކެނީ، ދިވެހިރާއްޖޭގެ ނަޞްރުގެ ދުވަހުގެ މުނާސަބަތުގަ ތިޔަ އެންމެހާ އަރިސްތަކަށް ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮ އެދުންތައް އަރިސްކުރުން. އަދި 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހުގެ ހަނގުރާމައިގަ ދުޝްމަނުންނާ ހަނގުރާމަކޮށް، ދީނަށްޓަކާ، ޤައުމަށްޓަކާ ޝަހީދުވެދިޔަ ޝަހީދުންގެ ޒިކްރާ އާކޮށް، އެ ޝަހީދުންނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާދެ، ޤައުމެއްގެ ޙަޔާތުގަ އަންހެނުންގެ ދައުރަކީ، އެ ދައުރަކާނުލާ އެ ޤައުމެއް ތަރައްޤީ ނުވާނެ މުހިއްމު ދައުރެއް. ޤައުމުގެ މިސްރާބު އަމާން ބަނދަރަކަށް ހިފުމަށް އެ ބައެއް ޤައުމާގެން އުޅެން ޖެހޭ ބައެއް. ކުރިއަށް އޮތް މަދު މިނެޓްކޮޅުގެ ތެރޭގަ އަޅުގަނޑު އަލިއަޅުވާލާނީ ޤައުމުގެ އަންހެން ދަރިންގެ އުއްމީދުތަކަށް. އާދެ، އަޅުގަނޑަކީ އަޅުގަނޑުގެ ޤައުމަށްޓަކާ އެތައް ހުވަފެންތަކެއްވާ މި ފަސްގަނޑަށް އުފަންވީތީ ފަޚުރުވެރިވާ ދިވެހި ދަރިއެއް. މި ޤައުމަކީ ޞުލްޙަޔަށް ލޯބިކުރާ، ހަމަޖެހުމާ އަމާންކަމުގެ ސުވަރުގެއެއް ކަމުގަ ދުށުމަށް އެދޭ ޤައުމުގެ އަންހެން ދަރިއެއް. މި ޤައުމަށްޓަކާ ހެޔޮލަފާ ގޮތުގަ ތަރުބިއްޔަތުވެ، ޤައުމީ ޚިދްމަތަށް އިޚްލާޞްތެރިކަމާއެކު ނުކުންނާނެ ދަރިއެއް. މިއަދު މި ޤައުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ފޮނި އުއްމީދުތަކެއްވޭ. ގިނަ ހުވަފެންތަކެއްވޭ. އާދެ، ޤައުމުގެ އަންހެން ދަރިންގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރާ އެންމެ ބޮޑު އެއް އުއްމީދަކީ، އަޅުގަނޑުމެންގެ ފުށުން ތަރުބިޔަތުވާ ދަރީންނަކީ ހެޔޮލަފާ ޖީލެއް ބިނާކުރާނެ ދަރިން ކަމަށްވުން. އަޅުގަނޑުމެން މަންމައިންނާ މާމައިންގެ ގޮތުގަ ރަނގަޅު ތަރުބިޔަތު ދީގެން، ޤައުމު އުފާވާފަދަ ދަރިންތަކެއް ތަރުބިޔަތުކޮށްދޭން ޢަޒުމް ކަނޑައަޅަނީ، މި ޤައުމަށް އަޅުގަނޑުމެންގެ ހިތުގަ އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން. މި ނާރުތަކުގަ ހިނގާ ޤައުމީ ލޭގެ ހަލުއިކަމާ ޖޯޝީކަމުން. އާދެ، މި ލޮބުވެތި ޤައުމު މިދަނީ ވަރަށް ގަދަ ކަނޑެއްގަ ދަތުރުކުރަމުން. ނަގާ ބިޔަ ރާޅުތަކުން ކުރިމަތިވާ ގޮންޖެހުންތައް އެހާވެސް ގިނަ. އަޅުގަނޑުމެން އިޝާރާތްކުރަނީ އަދުގެ ޤައުމުގެ ސިޔާސީ އަދި އިޤްތިޞާދީ ޙާލަތަށް. އާދެ، ސިޔާސީ ގޮތުން މިއަދު އަޅުގަނޑުމެން މިވަނީ އާ ދަތުރެއް ފަށާފަ. މި ދަނޑިވަޅު ޤައުމުގެ އަންހެން ދަރިން އެދި ގޮވަމުންދަނީ މި ސިޔާސީ މައިދާނުގަ އަޅުގަނޑުމެންގެ ޙިއްޞާ ބޮޑުކޮށްދިނުމަށް. ޤައުމުގެ ކަންކަން ނިންމުމުގަ އަޅުގަނޑުމެންނަށް ވެސް ފުޅާ ދާއިރާއެއްގަ ބަސް ބުނުމުގެ ފުރުޞަތު ލިއްބައިދޭން. ފުރުޞަތު ލިބިއްޖެ ނަމަ އަޅުގަނޑުމެން ފަހަކަށް ނުޖެހޭނަން. ކެރިގެން ކުރިމަތިލާނަން. ޤައުމުގެ ސިޔާސީ ފަރާތްތަކަށް ވަރަށް އިޙްތިރާމާއެކު އަޅުގަނޑުމެން ކުރާ އިލްތިމާސެއް އެބައޮތް. އެއީ، އަޅުގަނޑުމެންނާ ނުބެހޭ ކަންކަން އަޅުގަނޑުމެންނާ ނުބެއްސެވުމަށް އަޅުގަނޑުމެން ކުރާ އާދޭސް. ދިވެހީންގެ އެއްބައިވަންތަކަމަކީ ދިވެހީންގެ އޮތް އެންމެ ބޮޑު އެއް ފަޚުރު. ދިވެހީންގެ މިނިވަންކަން ދެމިއޮތުމުގެ އެންމެ ބޮޑު އެއް ސިއްރުވެސްމެ. ދިވެހި ތާރީޚުގެ ފަތްފުށްތަކުން މިކަމަށް ހެކިދޭ. އާދެ، މީލާދީން 16 ވަނަ ޤަރުނުގެ މެދުތެރޭގަ ފުށެތިކާލުންގެ ދެ ޣުރާބެއް މި ދިވެހި ފަސްގަނޑަށް އަރާ، ދިވެހީންނާ ކުރިމަތިލާ ހުސްއަތާ އެނބުރި ދިޔައީ، ދިވެހީން އެމީހުންނާ ކުރިމަތިލަމުން ދެއްކި އެއްބައިވަންތަކަމުގެ ލާމަސީލު ނަމޫނާގެ ސަބަބުން. އެމީހުން ފޮނުވި ތިންވަނަ ޣުރާބަށް ދިވެހިންގެ މައްޗަށް ވެރިވެގަތުމުގެ ފުރުޞަތު ލިބުނީ، ޚިޔާލު ތަފާތުވުންތަކަކުން އަޅުގަނޑުމެންގެ މެދުގައި އެއްބައިވަންތަކަމަށް ބުރޫއެރީތީ. ޤައުމީ މަސްލަހަތަށްވުރެ އަމިއްލަ މަސްލަހަތު އިސްކުރީތީ. މަލާބާރުން ދިވެހިންނަށް އަނިޔާކުރަން އައި މުޙައްމަދު ޝަމްސުއްދީނާ އަޙްމަދު މުޙިއްދީން އެމީހުންނާ އެއްބައިވީތީ. އަނދިރި އަނދިރީންގެ އަނިޔާވެރިކަމަށް ދިވެހި ޤައުމު ވެއްޓުނީ ނުވަވަނަ ޙަސަން ރަސްގެފާނު ރަސްކަން ބޭނުންފުޅުވެގެން އިންޑިއާގެ ގޯވާއަށް ގޮސް ދީން ބަދަލުކުރައްވާ ޕޯޗުގީޒުންނާ ގުޅިވަޑައިގެންނެވީތީ. 3 ނޮވެމްބަރުގެ ޢުދުވާން ކުރިމަތިވީވެސް ދިވެހި ޚާއިނުންތަކެއް އެމީހުންނާ އެއްބައިވީތީ. އެހެންކަމުން، ޤައުމުގެ މުސްތަޤްބަލަށް ވިސްނާލުމުން، ދިވެހި މިނިވަންކަން މިގޮތުގަ ދެމިއޮތުމަށް އެދޭ ޙާލު އަޅުގަނޑު ދެކޭ ހުވަފެނަކީ، މި ޤައުމުގެ މުސްތަޤްބަލްގެ ދަރިން ދިވެހީންގެ އެއްބައިވަންތަކަން ދިވެހި ޤައުމީ ޝިޢާރެއްގެ ގޮތުގަ މުޅި ދުނިޔެއަށް ދައްކާލުން. އާދެ، ޖަރީމާތަކުން މިންޖުވެ ސަލާމަތްވެފައިވާ ދިވެހިރާއްޖެ ދުށުމަށް އުއްމީދު ނުކުރާނީ ކާކުތޯ؟ މިއަދު މިވަނީ ކުށްތަކުން އަޅުގަނޑުމެންގެ ވެށި ޙިޞާރުކޮށްފަ. އިހުގަ ތަޅާފޮޅުމާ ކުށްކުރާ މަންޒަރު ފެންނަނީ ޓީވީންނާ ފިލްމްތަކުން ނަމަވެސް، އެތައް ޖަރީމާއެއް ހިނގާތަން އަޅުގަނޑުމެންގެ ލޯތަކަށް މިއަދު މިދަނީ ފެންނަމުން. އަޅުގަނޑުމެންނަކީ ހުރިހާ ގޮތަކުން ބެލި ނަމަވެސް، އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ ވާންޖެހޭ ބައެއް. ނަމަވެސް ހިތާމަޔަކީ، އަދުގެ ދިވެހި ދަރިން މިއާ ދިމާ އިދިކޮޅަށް ބައިބައިވަމުން ދާކަން. އެއް އަޚެއްގެ ލެޔަކީ އަނެކެއްގެ ޒާތީ އަލާކެނޑުމަކަށް ބޭނުންކުރާ އެއްވެސް އަގެއް ނެތް އެއްޗަކަށް ވާކަން. އަޅުގަނޑު ކީއްކުރަންތޯ މި ޤައުމުގެ އެއްވެސް ދަރިއަކު މި މަންޒަރުތައް ފެންނާކަށް ނޭދޭނެ. ޤައުމުގެ ޙާލަތު މިއަދު މި ފެންނަ ހިސާބަށް ދިޔުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވެފަވަނީ މަސްތުވާތަކެތީގެ ވަބާ. މި ވާހަކަ އަޑުއިވުމުން ބޭއިޚްތިޔާރުގަ އަޅުގަނޑުގެ ދުލަށް އަންނަނީ، އޮޅި ބުއްދި ހެޔާ ނެތި ގެއްލިދަނީ، ގޮޅިއަށް ޝައިޠާނުގެ ތިބެ ފެތެނީ، ފުޅި މަސްތު ޝަރާބުގެ ހިއްޕެވެނީ، މުޅި ދުނިޔެ ތިމާޔަށް ރަންވާތީ. ޖީލުތައް ބިނާކުރުމުގެ އެންމެ އިސް ދައުރެއް އަދާކުރާ ފަރާތްތައް ކަމުގަ ދެކިގެން އަޅުގަނޑުމެން ކުރާ އުއްމީދަކީ މި ޙާލަތުން މުޖުތަމަޢު މިންޖުކުރުން. މިކަން ނުކޮށް، ޤައުމުގަ ކިތަންމެ މޮޅު ޤާނޫނު އަސާސީއެއް އޮތަސް، ކިތަންމެ ގިނަ މިނިވަން މުއައްސަސާތަކެއް ހުއްޓަސް، ރައްކާތެރި މާޙައުލެއް ޤާއިމްކުރެވުމަކީ މުސްތަޙީލް ކަމެއް. އިޖްތިމާޢީ ފޭރާން ވީދިގެން ދިޔަނުދީ ހިފެހެއްޓުމަކީ ނުކުރެވޭނެ ކަމެއް. އާދެ، ޤައުމުގެ އަންހެން ދަރިން ކުރާ ހުރިހާ އުއްމީދެއް މިހެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހާމަކޮށްދޭން އަޅުގަނޑު ޤާބިލެއް ނޫން. އެއަށްވުރެ އެ އަންހެން ދަރިންގެ އުއްމީދުތައް މާ ގިނަ. ޤައުމަށްޓަކާ ދެކޭ ހުވަފެންތައް މާ ފޮނި. އެކި ރޮނގުރޮނގުން ތަމްރީނުވެ، ޤައުމުގެ އެކި ދާއިރާތަކަށް ޚިދުމަތް ފޯރުކޮށްދޭނަން. ހަމައެކަނި މޭޒުތައް ކައިރީ މަސައްކަތް ކުރުމުގެ ބަދަލުގަ، އިމާރާތްކުރުމާ، އިންޖިނިއަރުކަމާ، ހިންގުންތެރިކަމާ، އެނޫންވެސް ދާއިރާތަކުން ޤައުމަށް ޚިދުމަތް ކޮށްދޭނަން. ޤައުމުގެ ސަލާމަތީ ޚިދުމަތްތަކާ ގުޅި، ޤައުމީ ޚިދުމަތް ފޯރުކޮށްދޭނަން. މިއީ އަޅުގަނޑުމެންގެ އުއްމީދުތައް. ﷲ އިރާދަކުރެއްވިޔާ، މި އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖެއްސުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރާނަން. އެންމެހާ ދިވެހި ރައްޔިތުންނަށް އަދިވެސް އެއްފަހަރު ނަޞްރުގެ ދުވަހުގެ ހެޔޮ އެދުންތައް އަރިސްކުރަން. އަރަހުށި ﷲ އަޅުގަނޑުމެންގެ އުއްމީދުތައް ޙާޞިލް ކޮށްދެއްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ފޮނުއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުންގެ ހިތްތިރި އާލުންނާ ކެތްތެރި ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން، މި އުފާވެރި ޙަފްލާގެ އެންމެހާ ބައިވެރިން، ދުރާ ގާތުން މި ޙަފްލާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، ފަސްމަގަކީ ކުރިމަގުގެ މޫނުބަލާ ލޯގަނޑޭ ބުނާ ބަސް އަޅުގަނޑުމެން އަހާ ޤަބޫލުކުރަން. ފަސްމަގުން ލިބިދޭ ޢިބްރަތްތަކުގެ އަލީގަ އަޅުގަނޑުމެންގެ ކުރިމަގުގެ މަގުޗާޓު ކުރަހަން. ހަނދާނުގެ ފަށްފުށުން ފެންނަ ތާރީޚީ ބަޔާންތަކަށް އަޅުގަނޑުމެންގެ ޤައުމަށާ އެ ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ކުރާ އުއްމީދުތައް ބިނާ ކުރަމުވެސްމެ. މިރޭ އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ދިވެހި ޒުވާން ދަރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރާ އުއްމީދުތަކުގެ މައްޗަށް. އާދެ، ދިވެހި ޤައުމުގެ މިނިވަންކަމުގެ އެންމެ ބޮޑު ސިއްރަކީ، އަދި ދިވެހި ޤައުމިއްޔަތުގެ އެންމެ އިސް ތަނބަކީ، އަޅުގަނޑުމެން އެންމެން ތަބާވާ މާތްވެގެންވާ އިސްލާމް ދީން ކަމާމެދަކު ޝައްކެއް ނެތް. ކަނޑުގެ ބާޒުގެ ވަކިތަކުން މި ދިވެހިރާއްޖެ ސުންނާފަތި ކުރަމުން ދިޔައިރުވެސް، މަލާބާރިން ޖެހި ހުޅުގަ މި ދިވެހިރާއްޖެ އަނދާ ހުލިކުރަން މަސައްކަތް ކުރަމުން ދިޔައިރުވެސް، އެމީހުންގެ އެންމެ ބޮޑު އަމާޒަކަށްވީ، މީލާދީން 1153 ވަނަ އަހަރުއްސުރެ މި މުޅި ދިވެހިރާއްޖެއަށް ހިދާޔަތުގެ ނޫރު ފަތުރަމުން ދިޔަ އިސްލާމް ދީނުގެ ހުޅުކޮޅު ނިވާލުން. އަދި ކިއެއްތޯ، އެ ހާލަތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އަމާންކަމުގެ އައްސޭރިއަށް ގެނެސްދެއްވި ބަޠަލުންނަށް ލިބިވަޑައިގެންނެވި އެންމެ ބޮޑު ހިތްވަރަކީވެސް އިސްލާމް ދީނުގެ ހަރުދަނާ ޢަޤީދާ. އެހެންކަމުން، ޤައުމުގެ މިނިވަންކަމުގެ މުސްތަޤްބަލަށް ވިސްނާލަމުން މިއަދު އަޅުގަނޑަށް ކުރެވޭ އުއްމީދަކީ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލުގެ ޒުވާނުންނަކީވެސް އިސްލާމް ދީނުގެ ޢަޤީދާގެ މަތިވެރި ތަރަހައިގަ ސާބިތުވެ ތިބި ބަޔަކަށްވުން. މާތްވި އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ފިދާވާން ގޮވާލެވޭ ކޮންމެ ހިނދެއްގަ އެކަމަށް ނުކުންނަން ތައްޔާރަށް ތިބޭ ބަޔަކަށްވުން. އާދެ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ލިއްބައިދީފައިވާ ޙައްޤެއް. އެހެންކަމުން، ޤައުމުގެ ކޮންމެ ފަރުދަކުވެސް އެ ޙައްޤުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ އަނެކާގެ ޙައްޤުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާގެން ކުރުމަކީ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑު ދެކޭ ވަރަށް ފޮނި ހުވަފެނެއް. އަޅުގަނޑުމެންނަށް ލިބޭ އެއްވެސް ޙައްޤަކީ، އެއްވެސް މިނިވަންކަމަކީ، ޙައްދެއް އިމެއްނެތި ލިއްބައިދޭ މިނިވަންކަމެއް ނޫން. މިކަން ދަނެގެން ތިބޭ ރައްޔިތުން މި ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލުން ވެސް ފެނިގެން ދިޔުމަކީ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑު ކުރާ އުއްމީދެއް. ދަންނަވަންތޯ، ދިވެހި ރައްޔިތަކު، ދިވެހި ޤައުމަށް ނިސްބަތްވާތީ، ދިވެހި ރައްޔިތަކަށް ވީތީ، ފަޚުރުވެރިވުން ޙައްޤު ވަރަށް ގިނަ ސަބަބުތަކެއް އެބަހުރި. އަޅުގަނޑު ހަމަގައިމުވެސް ދިވެއްސަކަށް ވީތީ ފަޚުރުވެރިވާ އެއް ސަބަބަކީ، އަޅުގަނޑު އެ ބިމަކަށް ނިސްބަތްވާ ބިމަށް އުފަން އެތައް ދަރިންތަކެއް މި ބިމަށްޓަކާ، އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ޙައްޤުގަ އަމިއްލަ ފުރާނަޔާ، ޖާނާ، ލޭން ޤުރުބާންވެފައިވުން. އާދެ، އުތީމު ތިން ބެއިންނާ، ދޮންބަންޑާރައިންނާ، ޝަހީދު ޙުސައިން އާދަމް ފަދަ އެތައް ބަޠަލުންނެއް އެވަނީ ދިވެހި ޤައުމު ދެކެ ލޯބިވާ ކޮންމެ ޒުވާނަކަށް ނަމޫނާ ދައްކަވާފަ. އެފަދަ ކޮންމެ ޒުވާނަކު ހިނގާނޭ މަގެއް ކޮށްޓަވާ ދެއްވާފަ. އެހެންކަމުން މިރޭ މި ފިޔަވަޅު މަތީ ހުރެ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށް، ދިވެހި މިނިވަންކަމުގެ ކުރިމަގަށް ވިސްނާލުމުން އަޅުގަނޑަށް ކުރެވޭ އުއްމީދަކީ، އެފަދަ ޢަޒުމް ވަރުގަދަ، ހިތްވަރުގަދަ ޒުވާނުންތަކެއް ދިވެހި ޤައުމުގެ ކުރިމަގުން ވެސް ފެނިގެން ދިޔުން. ދިވެހި ޤައުމުގެ މިނިވަންކަމަށް ނުރައްކާވާ ކޮންމެ ޙާލަތެއްގަ، ދިވެހި ޤައުމުގެ ދިފާޢުގަ ނުކުންނަން ދިވެހި ޒުވާނުން ތައްޔާރަށް ތިބުން. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް، ވަރަށް ތޫނު އެހާމެ ވިހަ ތީރުތަކެއް އަމާޒުވަމުން އެބަދޭ. އެއީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ މާދަމާގެ ހިންގުންތެރިންނާ ބެލެނިވެރިން ކަމުގަވާ މިއަދުގެ ޅަ ދަރީންގެ ސިކުނޑިތަކާ ކުޅެލުމަށް ކުރެވޭ ފިކުރީ ހަނގުރާމަ. ފުރެއްދަ މީހުން އެދަނީ، އަޅުގަނޑުމެންގެ ޢަޤީދާޔާ، އާދަކާދަތަކާ، ސަޤާފަތްތަކާ މުޅިން ޚިލާފު ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ތަޢާރަފް ކުރަން މަސައްކަތް ކުރަމުން. އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން، އެކި ސިފަ ސިފައިގަ، އެކި ނަންނަމުގަ އަޅުގަނޑުމެންގެ ލޮލުގަ އަނދުން އަޅުވަމުން. މިދެންނެވި ކަންތައްތައް ދިވެހި ޝާއިރަކު ވަރަށް ފަށުވި ޅެންބަހުރުވަޔަކުން ވަނީ ސިފަކޮށްދެއްވާފަ. އާދެ، ޝާއިރު ވިދާޅުވަނީ، އަނދޮޅުކަން މަތީ ޤައުމު އޮއްވާ ނިދާފަ، ޅަނދޮޅު ސިކުނޑިތައް ކޮށްލަނީ އެތިބަ ބަނޑި ބަނޑި. ޝާއިރު ވިދާޅުވަނީ ވަރަށް ވެސް ބޮޑު ތެދުފުޅެއް. މިހެން މިކަން ކުރިއަށް ދާކަމުގަ ވަންޏާ ދެން ވާނެ ގޮތަކީ، ފަހާލާ ދިވެހިވަންތަ ހުރިހާ އަސަރުތައް، ޖަހާނޭ ބަނދަރު ހުޅަނގު ކިއްސަރުގެ އޮޑި އޮޑި. ގެނެސްދޭނެ މިނިވަންކަމުގެ ނަންމަތީގަ، މިނެން އޭގެނެ ބޮޑެތި ބާތިލުގެ ބޮނޑި މޮޑި. މިސާލުން އަސޭ އަދި ޢިރާޤުން އެދައްކާ، މިސާހިތު ވެދާނޭ ދިވެހި ޤައުމު ކުނޑި ކުނޑި. އާދެ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ކުރިމަގަށްޓަކާ އަޅުގަނޑުމެން ކުރާ އަނެއް އުއްމީދަކީ، މި ޤައުމުގެ ކަމު ވޮށިގެންވާ ބޭކަލުންނާ ބޭކަނބަލުން އަޅުގަނޑުމެންނަށް ރީތި މިސާލުން ނަމޫނާ ދެއްކެވުން. ވަރަށް އިޙްތިރާމާ އާދޭހާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތިޔަ ބޭކަލުންނާ ބޭކަނބަލުންގެ ޢަމަލުފުޅުތަކާ ބަސްފުޅުތަކަކީ މި ޤައުމުގެ އަންނަން އޮތް ޖީލުގެ މާނަވީ ތަރިކަ ކަމަށްވުން ލާޒިމޭ. އެހެންކަމުން ތިޔަ ބޭކަލުންނާ ބޭކަނބަލުން މިކަމަށް ވަރަށް ފުންކޮށް ވިސްނާވަޑައިގެން ދެއްވާށޭ. މިއީ ދިވެހި ޤައުމުގެ ޒުވާން ދަރިންގެ ވަރަށް ބޮޑު އުއްމީދެކޭ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ޤައުމު، އަޅުގަނޑުމެންގެ ލޯބިވާ ވަޠަން. އެ ބިމެއްގަ އަޅުގަނޑުމެން އުފަންވެ އުޅެ ބޮޑުވި އަޅުގަނޑުމެންގެ އަމިއްލަ އުފަން ވަޒަން. މި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެން ނުކުރާ އުއްމީދެއް އެހެން ބަޔަކު ނުކުރާނެ. މި ވަޠަނުގެ ކުރިމަގަށްޓަކާ އަޅުގަނޑުމެން ނުދެކޭ ހުވަފެނެއް އެހެން ބަޔަކު ނުދެކޭނެ. އެ ހުވަފެންތަކުގަ ހަގީގީ ކުލަ ޖެއްސުމަށް އަޅުގަނޑުމެން ނުކުރި މަސައްކަތެއް އެހެން ބަޔަކު ނުކުރާނެ. އެހެންކަމުން މި މުނާސަބަތުގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ދިވެހިންގެ މި ޢިއްޒަތްތެރި ބިމުގެ މި މުބާރަކް ފެހި ދަނޑުގަ ތަރައްޤީގެ އާ މުޑުވައްތަކެއް ރުވާ، އާ ކުރިތަކެއް ފަޅުވަމާ ހިންގަވާށޭ. ދިވެހި ޤައުމަށް އަލުން ހަމަޖެހުމާ އުފާވެރިކަމުގެ ނޫރާނީ ދައުރެއް ގެންނަމާ ހިންގަވާށޭ. މާތް އިސްލާމް ދީނާ، ދިވެހި ޤައުމިއްޔަތާ، ދިވެހި މިނިވަންކަމުގެ ޙައްޤުގަ ދިވެހި އެންމެހާ ރައްޔިތުން އެއްބައިވެ އަތުކުރިއޮޅާލަމާ ހިންގަވާށޭ. އެންމެހާ ދިވެހި ރައްޔިތުންނަށް އަދިވެސް އެއްފަހަރު ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ނިންމާލަމުން ދަންނަވާލަން އޮތީ، ދިވެހި ޤައުމަށް ދާއިމީ މިނިވަންކަމުގެ ރަން އަސްރެކޭ، ދިވެހި މިނިވަންކަމުގެ ދިދަޔަށް ހެޔޮ ނަސީބާ ނަޞްރެކޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.